สวัสดีจ้าพี่น้อง มาเที่ยวนำกันเด้อจ้า มื้อนี้พิมพ์มาเที่ยวแคมปิ้งเนาะจ้า มายามเพื่อนฝรั่งนำกันจ้า ขอบคุณทุกคนที่เข้ามารับชมจ้า มาเที่ยวนำกันจ้าพี่น้อง งามคักอีหลีจ้า ดอกไม้ช่วงนี้ ยามเพื่อนฝรั่งจ้าพี่น้อง มาเที่ยวแคมปิ้งนำกันจ้ะ นี่เนาะจ้ะ มาเยี่ยมเพื่อนตรงนี้เลยจ้ะ วาสนาบ่มีเนาะจ้ะ บ่ได้ขี่รถงามคือเพื่อนพ่อใหญ่ อันนี้เพิ่นซื้อเทิงผัวเทิงเมียซื้อใหม่ สำหรับพ่อใหญ่เพิ่น เพิ่นแบบว่าเป็นคนบ่เห่อเหิมจ้ะพี่น้อง พออยู่จั่งใดเพิ่นก็อยู่ อันนี้ก็แล้วแต่คนเนาะจ้ะ บางคนก็มักหรูหรา บางคนก็อยู่พอเพียงจ้ะ บ่ได้ว่ากันเนาะจ้ะ อันนี้เพิ่นเว้าให้ฟังเนาะจ้ะ ว่าเพื่อนของเพิ่น รถมันทำความอุ่นบ่ดี ทีนี้เพิ่นก็เลยไปเปลี่ยนใหม่ เพิ่นว่าถ้าซ่อมก็เหมิดหลาย เพิ่นก็เลยไปซื้อใหม่ บัดนี้เมียเพิ่นเห็นผัวเพิ่นซื้อ เพิ่นก็เลยว่า เมียก็ว่าอยากได้ใหม่ ตกลงเทิงผัวเทิงเมียก็ได้ใหม่นำกันเลยจ้ะ รถ คลิปนี้มาเว้าสู่พี่น้อง ผัวเมียซื้อรถใหม่ก็ใช้เงินคนละกระเป๋าเนาะจ้ะ ซื้อไผซื้อมันคนละคันเลยจ้ะ สองตายาย เพิ่นก็สินั่งคุยกัน เพิ่นก็สินั่งคุยกันกลางแดดจั่งซี้ล่ะจ้ะ ฝรั่ง แต่ว่าพิมพ์สิใส่หมวกจ้ะ กับกางฮ่ม ถ้ามันร้อนจ้ะพี่น้อง คนไทยบ่มักตากแดดเด้อจ้ะพี่น้อง อยู่บ้านก็ตากพอแฮงแล้วจ้ะ แต่ว่าอยู่นี่ก็ตากอยู่ แต่ว่าตากเอาความอุ่นจ้ะ มากินขนมนำกันเด้อจ้า น่าจะเป็นเค้กแอปเปิ้ลเนาะจ้า ถ้าพิมพ์เอิ้นผิดก็ขอโทษขออภัยเด้อจ้าเพื่อนๆ ขอบคุณทุกคนที่เข้ามารับชม พ้อกันมื้อหน้า สวัสดีจ้า